আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। And guys, right now বাজে 8:30, আর জনি ভাই অত সকাল কোনোদিন উঠি আসলে বারয় না। এন্ড আজকে আসলে প্রপারলি আমার ঘুমও অইছে না, ঘুমাইতে পারছি না, কজ ফাহিম ভাইর লগে এরা কালকে মাত অইছে, ফাহিম ভাই লগি সিলেট আইরা। এন্ড তানর এসএস রাইডর একটা মিশন আছে, যে মিশনটা অইলো গি সাতক্ষীরা টু সিলেট। সো এখন অইলো গি ফাহিম ভাই আমারে ফোন দিছইন, অলরেডি বাইপাসর কান্দাত আইছইন। এন্ড ফাহিম ভাই তান তানরে লইয়া আজকের ভ্লগো আমি যাইমু অইলো গি তামাবিল বর্ডারো, কজ ফাহিম ভাইর মিশন অইলো গিয়া সাতক্ষীরা টু সিলেট বর্ডার, মানে সাতক্ষীরা বর্ডার থাকি সিলেট বর্ডার। সো এখন আমি অইলো গি যাইমু বাইপাসর অনো, ফাহিম ভাই তারা আইবা, ফাহিম ভাই তারারে রিসিভ করিয়া এক টানোর টান যাইমু গি অইলো গি আমরা তামাবিল। এন্ড তামাবিল যাওয়ার বাদে ইনশাআল্লাহ আপনার লগে দেখা। এখন আমরা ফাহিম ভাই তারারে রিসিভ করি গিয়া। কেউ নাই আসলে, জাস্ট তো জাস্ট আমারে কইছইন, এন্ড কুনু মানুষ নাই, সিলেটর কেউরে কওয়া অইছে না। জাস্ট আমি ভাইরে রিসিভ করমু এন্ড লইয়া যাইমু অইলো গিয়া তামাবিল। বাসার থাকি জাস্ট বারইলাম রাইট now. ঠান্ডা তো লাগে রে, আজকে আমি তো পাতলা জ্যাকেট লাগাই দিছি রে। ফাহিম ভাই 7:31 অইলো গিয়া কইছে, 7:30ও কইছইন যে ওই সময় লোকেশন দিছইন, আউশকান্দিত আছলা। And right now তো 8:34 অই গেছে, অত সময় কান্দা কাছা লওয়ার কথা। Yes, Fahim ভাই is here, guys. ভাই, আসসালামু আলাইকুম। তো গাইজ, ফাহিম ভাই is here. And আমরা এখন যাইমু অইলো গি তামাবিল। তারার শরীলে যারে গাইজ, অতখান জাগা দেন আইলা। কিন্তু শরীলে যারে, আল্লায় শরীল দিছইন। কই সাতক্ষীরা টু সিলেট, চিন্তা কররা নি। টানো ভাইয়া, টানো। আমি টানো নাই। তবে গাড়ির সাউন্ডে লাগে না, অতখান জাগা গাড়িটা জার্নি করি আইছে। সো এখন আমরা ডিরেক্ট যাইমু অইলো গি তামাবিল। অনো গিয়া রাইডটা শেষ করতাম। তারার কন্ডিশন তো অনেকটা ভালা নায়, আমারে ফাহিম ভাই তখনও কইছইন রে, শরীরর অবস্থা তো খারাপ। সো এমটি 15 লইয়া আইছইন তাইন। গ্রুপো দুইটা এমটি 15 আর দুইটা 4B। সো ভাইর লগেও দেখছি গোপ্রো লাগাইল, ভ্লগ চলে। সো আজকের ভ্লগটা আসলে আপনার কাছে ইন্টারেস্টিং অইবো, এন্ড আপনারা সবরও প্রিয় মানুষ অইলো গি ফাহিম ভাই। সো ফাহিম ভাইর আসলে এসএস রাইডর একটা অংশ অইতে পারি আমিও, মানে খুবই খুশি, কজ ফাহিম ভাইর মানে রাইডটার লগে আমার সম্পৃক্ততা থাকলো, যেহেতু সিলেটর রাইড। এন্ড আমিও আপনারার ভ্লগর মাঝে আসলে কইছলাম আগে যে স্পেশাল একটা vlogger, and this is the special vlog with R S Fahim Chowdhury. Guys, আপনার লাগি একটা কথা আসলে আমি না কইলেও নায়, যেহেতু আমি সিলেটর ইয়াং জেনারেশনর মাঝে আমিও একজন, আমিও ইয়াং একটা মানুষ। তো আমি আপনার কাছে আসলে একটা মেসেজ দিমু, যারা আমারে ফলো করইন, বিশেষ করিয়া তান তানরে, বা যারা ই ভিডিওটা দেখরা, not for খালি যেন ইউটিউবার অইলেও নায়, নর্মাল আমজনতাও যদি কেউ আইন কুনু সময়, গাইজ, আমরা সর্বোচ্চ ট্রাই করমু যেন তারারে বেস্ট দেওয়ার লাগি, তারারে যতটুকু সাপোর্ট দেওয়া যায়, যতটুকু ইয়ে করা যায় আসলে আমরা করতাম, থাকতাম সবসময় লগে। তো আজকে ফাহিম ভাইর লগে আসলে আমি যাইরাম অইলো গিয়া তামাবিল বর্ডারো, কজ ফাহিম ভাইর এসএস রাইড যে একটা সাতক্ষীরা two Sylhet, border to border, so ও রাইডটা কমপ্লিট করার লাগিয়া। এন্ড আমি আসলে খুশি, কজ আমি ই রাইডর এখন অংশীদার অইয়া, বা ই রাইডর একটা অংশ অইয়া। আমরা আস্তে আস্তে আসলে জৈন্তার কান্দা লই লইরাম। জৈন্তার পরে আমরা জাফলং যাওয়ার আগে তামাবিল বর্ডারো অইলো গিয়া ঢুকি যাইমু, কজ তামাবিল বর্ডারো গিয়া রাইডটা এন্ড অই যাইবো। এন্ড then অইলো গি তাইন তান যে হোটেলটা চাইছি, হোটেলো উঠবা। এন্ড হোটেলো উঠার পরে আপনার ঘুমাইবা, রেস্ট লইবা, এন্ড then হয়তো বা বিকালে বা সন্ধ্যার পরে বারইবা। এখনো ইটা ব্যাপারে মাত অইছে না, যেহেতু যা মাত অইছে কলো, এন্ড কলো অতটুকু মাতছি আমরা যে তামাবিল বর্ডারো যাইতাম। ঠিক আছে। এ বেটায় আমরারে দুষে। যাইতা কই? So guys, finally আমরা বর্তমানে অলরেডি আমরার সেই বিখ্যাত চা বাগানর কান্দত আইছি, শ্রীপুর চা বাগান। এন্ড একটা বৃষ্টির সময় তো জোস লাগে, কওয়ার বাইরে। এন্ড এই রোড আসলে আমার মোটো ব্লগো আছলো না, এন্ড আজকে মোটো ব্লগটা অই গেল। সো আমরা বর্ডারর কান্দাত, এন্ড ফাহিম ভাই তারা আইছইন নি অয়। আমি আসলে এই রোডে গেছিলাম জাস্ট যখন আমি ইয়ত যাই, ইন্ডিয়াত যাই। সো ইন্ডিয়ার আমরা লগে ও পোর্টে দিয়া ঢুকছি, এন্ড ও পোর্টে দিয়া আল্লায় জানইন, আমি তো যতটুকু জানি তামাবিল জিরো ও জাগাত মারা, বাট একমাত্র আল্লাহ মাবুদে জানইন কোন জাগাত, বিকজ আমি ইনফরমেশন লইছি যে ইমিগ্রেশনর কান্দাত। বোর্ডটা তো এইদিকেই আছে কোনো এক জায়গায়। কি ভাই? হ্যাঁ, এই তো, এইটাই লাস্ট। এইটা হচ্ছে ডাউকি বর্ডার, এই দিক দিয়ে ইন্ডিয়াতে যাই। হ্যাঁ, এই যে এই পোর্টে হচ্ছে ইন্ডিয়া। হ্যাঁ, জিরোটাই খুঁজতেছি। ভাইজান, কি অবস্থা? আচ্ছা, এই জায়গায় জিজ্ঞেস করলেই হয়। ভাইজান, একটা বোর্ড আছে না নি, 0 কিলোমিটার লেখা? বোর্ডটা কোন জায়গাত? কোন জায়গাত? রাস্তার হ সাইডে নি? এই গেইটের পাশে ভাই। ওই যে সামনেরটা। তামাবিল 0 কিলোমিটার বোর্ডটা কোনটা? আগে না, এটা ভাঙ্গি লাইছে আগে। ভাঙ্গিলছে নি? ভাঙ্গা পিলার বই। আগে আসতো। এই যে সাদা যে পিলারটা, এই জায়গায় হলুদটা ছিল, এটা ভাঙ্গা এইটা বসাইছে। হ্যাঁ। কেমন ছিল ভাইয়া জার্নি? অনেক খারাপ। কেন? ট্রেন টুকাইছে নি ভাই? হ্যাঁ। লোকেশন তুমি গেছিলা? এই যে এদিক দিয়েই তো ডাউকিতে গেছিলাম, ওই যে শিলংয়ে গেছিলাম না ভাই? ও। এই যে এটা হচ্ছে ডাউকি বর্ডার। এটা কি শিলং যাওয়ার এদিকে না? হ্যাঁ, এই রোডই শিলং। এই জায়গা থেকে 3.5 ঘন্টা লাগে। না, মেঘালয়, মেঘালয়। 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 জাফলং এদিক দিয়ে যায়? না, না, জাফলং সুজা, জাফলং যাবেন। এই যে আমরা যে ডান দিক দিয়ে ঢুকছি না পয়েন্ট থেকে, সুজা একটু জায়গা। এখন কি আবার আমরা এত দূর চালাই সিলেট যাবো? ফাহিম ভাই, জিরো পয়েন্ট ডান, সাতক্ষীরা টু সিলেট বর্ডার ডান। সো এখন আমরা লাগে হোটেলর উদ্দেশ্যে রওনা দিলাম, অ্যান্ড হোটেলে যাওয়ার পরে আসলে বিস্তারিত বুঝবো না কিতা অয়। অ্যান্ড যাই হোক, ভিডিওটা অতটুকু, আপনার লগে দেখা অইবো নেক্সট ব্লগো। অত পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।